ރަމަޟާން މަހުގެ ސަވާބާ ދަރުމަޔަށް އެދެމުން ހިރިޔާ ސްކޫލުން މި ގެނެސްދެނީ ރޯދައިގެ ބަސް. މި ބަރަކާތްތެރި ރަމަޟާން މަހު އަޅުގަނޑުމެންގެ ހަޔާތަށް އައި އެންމެ ބޮޑު ބަދަލަކީ ބޭކާރު ކަންކަމުން ދުރުހެލިވެ، އަޅުކަމުގަ ގިނަ ވަގުތު ހޭދަކުރުން. ނަމާދުކޮށް، ރޯދަ ހިފާ، ރޭއަޅުކަން ކުރުމާ، ޞަދަޤާތް ދިނުމުގަ ކުރިއަށްވުރެ ހީވާގިވެވިއްޖެ. މިހާރު އަޅުގަނޑުމެންގެ އަޒުމަކަށް ހަދަންވީ މިގެނައި ހެޔޮބަދަލުގެ މަތީގަ ސާބިތުވެ ތިބުން. ރޯދައިގެ ހައިހޫނުކަމާއި ވަރުބަލިކަމުގެ ތެރޭގަ ނަމާދު ކުރުމަށް ފަރުވާތެރިވެވުނުއިރު، އެ ނޫން ދުވަސްތަކުގަ އެކަން ކުރުން މާ ފަސޭހަވާނެ. ރޯދައިގެ ވަރުބަލިކަމަށްފަހު އަރާމުކޮށްލަން ލިބޭ ރޭގަނޑުގެ ވަގުތުކޮޅު ނިންޖާއި ކަންނެތްކަމުގެ މައްޗަށް ގަދަވެ، ރޭއަޅުކަން ކުރިއިރު، އެ ނޫން ރޭތަކުގަ ރޭއަޅުކަން ކުރުމަކީ އުނދަގޫ ކަމަކަށް ނުވާނެ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ޢަމަލުތަކުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޯބިވެވޮޑިގަންނަވަނީ މަދުން ވިޔަސް ދާއިމީ ގޮތުގަ ކުރާ ޢަމަލުތަކެއް. ރޯދައިގެ ބަސް.